มา กราบสวัสดีนะครับพี่น้อง มื้อนี้มาพบพ้อผมคือเก่า มามื้อนี้มากินผลไม้ยามหยังมื้อนี้ ยามทุเรียน ให้น้องให้หนุ่งมันไปผ่าให้กินอยู่ ยามทุเรียนทุกอย่างก็ต้องมีอันทุลอกทุเรียนกิน ไปซื้อทุเรียนมาแต่ในเมืองมื้อนี้ ก็เลยสิเอามากินให้พ่อแม่พี่น้องเบิ่ง กินอ้างว่าเถอะไป กินอ้างเนาะครับ พอได้อันนั้นแซ่บๆนำกันจักหน่อย มา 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 น้อง ผ่าแล้วเลยบ่เดี๋ยวนี้ ยากขนาดเลยได้เดี๋ยวนี้ มา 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 เอามาให้เพิ่นเบิ่งดูนี่ ค่อยๆวางเด้อ ระวังกล้องมันเสียนั่นเด้อ นี่ ทุเรียนอันนี้พี่น้อง หนามมันจักหน่อยนี่ ทุเรียนอันนี้มัน พี่น้องเคยมีอยู่บ่อยู่บ้าน พ่อแม่พี่น้องนี่ มา มาเข้ากล้องนี่ ครับ สวัสดี FC เพิ่นเนี่ย สวัสดีครับ นี่ พี่น้องเอ้ย พูบักหลายหนึ่ง ไอ้อัน อยู่อันทุเรียนบ้านข่อยนะ ทุเรียนบ้านเจ้าเป็นอยู่บ่ มา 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 ซิมเบิ่งดูนี่ มีตัวกินได้อยู่นี่พี่ จังว่าอันนี้ทุเรียนบ้านเจ้าเป็นอันไหน แต่ทุเรียนบ้านข่อยเป็นจังซี่นี่ มันแค่ยากเด้อพี่ เอ้ย พี่ นี่ครับ โอ้โห ทุเรียนบ้านเจ้าเป็นอันไหน บินมาดีเด้อครับ